హాయ్ ఫ్రెండ్స్, కోడి కిలో రేటు చాలా పెరిగింది. నాన్ వెజ్ లవర్స్కి దిస్ ఈజ్ షాకింగ్ న్యూస్. ఎందుకంటే కోడి మనం కిలో మహా అయితే 200 పెట్టి కొనుక్కోగలం కిలో చికెన్. సో ఇప్పుడు కిలో చికెన్ 1000 రూపాయలు అయితే మీరు కొనుక్కోగలరా? అడుగుతున్నా, జస్ట్ ఆస్కింగ్. మీరు కొనుక్కోగలరా? చాలా కష్టం. కోడి గుడ్డు 35 రూపాయలు, అది కూడా కొనుక్కోలేరు. ఎందుకంటే భయం వేస్తుంది ఫ్యూచర్లో నాన్ వెజ్ తినవా అని చెప్పి. ఇది ఫ్రెండ్స్, ఇప్పుడు ప్రజెంట్ ట్రెండింగ్ ఏంటంటే చికెన్ కాస్ట్, దెన్ కోడి గుడ్డు కాస్ట్ అయితే చాలా హైక్స్ అయిపోయినాయి. వాటితో పాటు చాలా మనం కావాల్సిన డైలీ ఎసెన్షియల్స్ కూడా చాలా కాస్ట్లు అయితే పెరిగిపోతున్నాయి బికాజ్ ఆఫ్ కొన్ని వార్స్, కరెంట్ జీడిపి స్టేటస్ వల్ల. ఇది మనకు చాలా బాధాకరమైన విషయం. రెండోది, ఇదే కంటిన్యూ అయితే రేపు పొద్దున్న చాలా ప్రాబ్లమ్స్ వస్తాయి. అంటే క్యాపిటల్ ఇన్కమ్ అంటారు కదా, ద్రవ్యోల్బణం, ఆర్థిక సంక్షోభం పెరిగింది బాగా. దీనివల్ల మనకి ఫ్యూచర్లో కూడా చాలా ప్రాబ్లమ్స్ వస్తాయి. అదే రేట్ పెట్రోల్ మీద కూడా జరిగింది. పెట్రోల్ రేట్ ఎంత అంటే 285 రూపాయలు. ఇది షాకింగ్ న్యూస్. ఇంక అందరూ బళ్ళు అంతా ఇంట్లో పార్కింగ్లో పెట్టేయడం, లేదంటే దాన్ని ఏమంటారు, ఇనప సామాన్లకు అమ్మేసి సైకిల్ కొనుక్కోవడం బెస్ట్. బికాజ్ ఆఫ్ డ్యూటీస్ కూడా 20-30 కిలోమీటర్ కాకుండా ఒక 5 కిలోమీటర్స్ రేంజ్లో చూసుకుంటే మంచిది. ఇంత రేట్లు అయితే ఫ్యూచర్లో కష్టం. పెట్రోల్ కూడా ఎగ్జాస్ట్ అయిపోతుంది. అండ్ కోడిగుడ్డు 35 రూపాయలు అంటే చిచ్చి, 3 రూపాయల నుంచి నేను చూస్తున్నా, ఇప్పుడు 5 రూపాయలు 6 రూపాయలు. ఓకే, అది రీజనబుల్ ప్రైస్. మరి 35 రూపాయలు అంటే కష్టం. కోడి గుడ్డు తినలేము. ఇంకా నాన్ వెజ్ ఆపేమని ఇండైరెక్ట్గా దేవుడు చెప్తున్నాడు మనకి. పిలిచి చూడాలి తర్వాత ఫ్యూచర్లో ఏం జరుగుద్దో తెలీదు. ఏం జరుగుద్దో కూడా తెలీదు. ఇంకా చాలా దారుణాలు చూడాల్సి వస్తుంది. కోవిడ్ తర్వాత ఇలాంటి సిచ్యువేషన్స్ చూసి ఆశ్చర్యపడడం కూడా ఆగిపోవాల్సి వస్తుంది. ఎందుకంటే మనుషులు అలా మారిపోతున్నారు. కాకపోతే ఇదంతా జరిగింది మన ఇండియాలో కాదు, శ్రీలంకలో ఎగ్జామ్ రాయడానికి పేపర్లు సరిపోక ఎగ్జామ్సే క్యాన్సిల్ చేస్తారంట. అక్కడ ఉండే ఆర్థిక సంక్షోభం పెరగడం వల్ల మ్యాక్సిమం మొత్తం కోడిగుడ్డు రేటు 35 రూపాయలు, చికెన్ ఏమో కిలో 1000 రూపాయలు. ఇంకెలా ఉంటే కష్టం. పెట్రోల్ రేటు 285 రూపీస్. సో అక్కడ అది అంతా మన ఇండియాలో కాదు. మేబీ ఫ్యూచర్లో అవుద్దేమోనని భయం వేస్తుంది. అదే చెప్పడానికి వచ్చాను మీకు. అది ఫ్రెండ్స్, దట్స్ ఆల్ ఫర్ టుడే. నేను ఇది చెప్దాం అనుకున్నా చాలా రోజుల నుంచి. కాకపోతే నిన్నే న్యూస్ రావడం వల్ల నాకు అర్థమైంది ఆర్టికల్ చదివిన తర్వాత. అందుకే ఇప్పుడు చెప్తున్నాను. ఓకే ఫ్రెండ్స్, అంటిల్ దెన్ కీప్ వాచింగ్ మై ఛానల్. ప్లీజ్ డూ లైక్, షేర్, కామెంట్, సబ్స్క్రైబ్. బెల్ ఐకాన్ ప్రెస్ చేయడం మర్చిపోవద్దు. బాయ్.